আগো এটুকু উপায় করাব হন মনে সুমরি বিধাতা বচন ইমান দেব দেহতি কহতি দিতি আর কহ কাহা পাছে বলু চমতি মাতা পাছ পুরিবি আগো কহিবি বচন মহিবি তমন কলা কানু বাপ ধন গো আনি তোমাকু দেবি হেটাই গো শ্রীকৃষ্ণ বলন্তি 16,000 তা মধ্যে রাধিকা বড়ে সুন্দর গো অতি সুন্দর বিশেষ হটে সে রাজ দুহিতা এটা তাকর ঘর আগো বিশেষ হটে সে রাজ দুহিত তাপাস কুতুতি চলা তুরিত মোটে রাজতন ইয়েতে বলি হরি তুতি করা ধরি সাজানি মদিতি কাগো হেলা যাই তু ভেটাই দিও গো সদনে সজনী গো সে মোর রাধা মাইকে দেখলা বেলু ধন মোর আইকে পছর মই ভাত বলবাটা খাবানি পখাল পখাল চিপি চিপি খৌছে গো আউ মই সুই করি যেতে উঠি করি সুই দেখুছে গো দুতি নিন বলবাটা মোর আখি আইবা নাই তোর নাতি के অরণ্য সমুচ মড়িয়া পেজ পূজা হেলে বলি দে গরমে জিতিমা পড়ি এ দে মোর পেট গরম লাগা যে 4 দিন মই অরণ কে দেখলে নাই এ মতে দে গরম কথা নাই শুনলু কেডা বড় কথা কহিছে মতে মুই কে কথা গুটে কহবা রে এ বলছে নেই জানি গলি মুই হয়ে করদেনি কে কথা যে ইছেন বতৌছি যে সে তার রাধা মাইকে দেখিতেলা দিন উপরে তার মন ঠিক নেই না যদুতি হয়ে রে বুয়া তোর তো মা আছে বুয়া আছে ককা আছে কাকি আছে অজা আছে দাদা আছে বহু আছে বড়মা আছে তোর খানদান সব ভরি ছাও এটা সব তার খানদান ই লোকে কয় তু কেন বাটো পানি ছুটি করে জুগাড় কর দিতে ই মুই পরার ভাঞ্জিব কে বাগ ধর ই দে 3-4 বার সিনো কেন মই কিনা কে উঠে জিমিটা কথা বলি কথা কହୁছ সজনী তুমি হেন্তা নাই হো ধন তুমি মোর আশা ভরসা তুমি মোর না নিশ্বাস তুমি মোর কান সবু কিছু তুমি মন না কর সিংহন নাই নাই তুই মোর আশা ভুসলি বলছ আর দিনে যমুনা করে যেতে হলে মোর মাইকে দেখিনি দুতি আশা ভুসলি পরে আজি মরি গলে হো এড়ে বড় সিংহর আর তুই মোর আশা ভুসলি তুই মোর লড়ি যেতে বেলে যমুনা কুলে মোর মাইকে দেখিনি মাগো জুড়া ঘুরিয়া ধরিଥିଲେ দুতি যমুনা কুলে সখা কেনতা চালুଥିଲେ জানিছ রাজহংস পরি এ ছাড়ি দে বলালা না বেটা এ ললিতা বলালা না মোর মাই রাজহংস পরি চালি যাউଥିଲେ আউ মতে যেতে বেলে নাই দেখলে ধন আজ के केनता मिट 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 एंता कर दली गो এ উত্র রাজহংস পলালা না উত্র উত্রবা কেন পরে শুনলু কেন পরে তার রাধা মাইকে দেখি দেলা যে রাজহংস এন্তা চালি যাউতলা হয় রে বুয়া এতে লোক রাজহংস বলে আজ্ঞা মানকে পচরা দুই প্রকার গুটে রাজহংস আছে তার তটি এতে লম্বা এ মা মুই পুছিছে দুই পটাইছিনি যে 8 পট যদি গাড়ি মোটর কে দেখিছে রোডে ঘাটে আর যদি ভিড় রে যেছে কেনতা চালছি দেখ এন্তা করছি রাজহংস আর গুটে কুদি হংস আছে নালি তরা তরা বলুতিছে দেখো এই কাজো খাই হ হ্যাঁ হেতা চালি কে দেখ আর তোর রাধামাইন চালি কে দেখ লাগছি সেই কেনতা চালছি এ দে রেডি এন্তা করছি এ মা তোমারটা ঠিক হচ্ছে না গো হ্যাঁ ই লাইন বাটিকে হস মারিনি হইবা ওই এটা হংসর লেন যে হলবা মানে পিলা লেন হলুছি যে বড়কর এ দে আর কেন পরে তার রাধা মাইকে দেখি দেলা যে জোড়া করিয়া ধরলা পরে আর ইয়া শুন তোর মাইকে কানা কোহরা বামার হইছে কে মসান বুদ্ধ ধরলা নো যাহার দিহে টুপে মাছি লোকে কହୁছন বাছি বাছি মোর মাই পরে এ চে পে ক চলবে তোমার তো নাক গোটে জেড়ে আছে যে গো
আমার বিসি পালের গান লোকে পচার মায় পর ঢমা নাকি তোমার নাকে তো 2 মান ধান ধরবা গো মোর নাকে বাখনিছি এ দেখো বড়মা বিসি পালির বড়মা মানে দেখো দেখো 2-3 নাকে 2 মান ধান ধরছি এর কি হচ্ছে নেই কগো লাগি তোমার পড়া লোক দেখো এর কি হচ্ছে নেই কপরা লোক বাবা তোমার পড়া লোক দেখো এর কি হচ্ছে গো 2 মান ধান খেসু নাকে দে গিজি দিছিলাম क्या করেছিল না গিজি দিলাম মুই কে আজ কান্দুছে পেট পুরা দুঃখ तुमको नमस्कार पिला ये कथा कहितिले मुई एक हाथ घुसी दितिती और मुई नहीं जा रहा था नहीं सजनी मोर कथा मानो धनो तुम जहा किछि कहबा लागी देवा लागी रेडी जो तुम मोर माई ज्ञान देबो सुना चुरु बाबू गो मोर सुना पिला रे मिछे राधा राधा बोलू छो जो गो सुना टियाड़ के छो पिला देख राधा राधा ही मई उसी देखतो ये चुरु बाबू गो मोर सुना पिला रे मिछे राधा राधा बोलू छो सुना पिला मना मोर नहीं तो मानू छो अरे भाबो बिनोदिया कानू केते नो बोरंग दानी छो चुरु बाबू गो मोर सुना पिला रे मिछे राधा राधा बोलू छो नहीं सजनी जो तुम माई ज्ञान देबो আগই মোর গেলা চামনা গর কলি বয়স তোর মৌলি জীব গো বাবু কেতে বড় বড় আর মোর গেলা চামনা গর কলি বয়স ই মৌলি জীব গো বাবু কেতে বড় বড় কাটাকে চাই ই কথাতে কি থা কি ফুলকে নেই মোর কানু কেড়ে লাগে গেলে ঝুলুছ চুরু বাবু গো মোর সোনা পিলা রে নিচে রাধা রাধা বলুছ আগইনে চাখ মহরা ফল মিছে বতল বলো আর কি কথা চাপর গরল চুরি করিব হে ঢাল এদে শুন আকে পচকে আকে দেখ বাটকে দেখ ছেলকে দেখ বেলকে বলছন ই বিহা হেই দিলে নেই মেহাজি পুসার হাতি পুসা বলছন 8 টাকা কমাবার নি 10 টাকা খরচা হ্যাঁ সকালে 15 টাকার খানা খোঁজু হাতে দেখলে 5 টাকা কিনি আর সে হরিয়া তরতর নিজে নিজে দুতি নিজে 2 পয়সা কমাতা আগই নেই চাখ যেনতা বিহাবু যেনতা বাবু গুটে মোহরা খেলা আনতায় বুঝি পারলু আগো নেই চাখ মোহরা বলো মিছে বতল বলো আরে কি কথা চাপর গরল চুনি করিব হে ঢাল চুকি যাও আছে হিয়া রসি করতিয়া চুকি যাও আছে হিয়া রসি করতিয়া আজ্ঞা মদর রুচি কে তো তুমি তো সবু জানিছ কি তুরু বাবু গো মোর
সজনী ও, তুমি যেপরি কথা কହୁଛ ধন যে পরিনি মুই ঠিক কথা কହୁছি মোর ছাতি ফাটি যাଉଛି সজনী কাଣା হেই গলা সে জানবা হায় রে মিত হায় রে মিত কেমিতি ছাড়িবি কহ তারি হাত কিলিবিলি আমার লাগি নিয়ে আসবার হায় রে মিত হায় রে মিত কেমিতি ছাড়িবি কহ তারি হাত হায় রে মিত হায় রে মিত কেমিতি ছাড়িবি কহ তারি হাত আকাশ ଅଛି বরষা ନାହିଁ প্রেমକୁ ଆଉ ভরসা ନାହିଁ বেলে বেলে ସବୁ ଗପ ହୁଏ ନା ସତ হায় রে মিত হায় রে মিত কেমিতি ছাড়িবি কহ রাধার হাত হায় রে মিত হায় রে মিত কেমিতি ছাড়িবি কহ তারি হাত কেমিতি হায় প্রেমর দুনিয়া হায় রে কেমিতি এ ছলনা দুই ডেଣା পাখি ଗୋଟିଏ ଡଳରେ ବସିବାକୁ ଆଜି ହେଇଛି ମନା ଏ ପକ୍ଷେ ଛାତି ସେ ପକ୍ଷେ ପ୍ରାଣ ମଝିରେ ଅଛି ପ୍ରେମର ରାଣ ଫୁଲ ହାଟ ହେଲା ଆଜି କଣ୍ଟାର ପଥ হায় রে মিত হায় রে মিত কেমিতি ছাড়িবি কহ রাধার হাত হায় রে মিত হায় রে মিত কেমিতি ছাড়িবি কহ তারি হাত যদুতি যমর মাইকে আনন্দ আমি কুড়কুড়ি সজনী যদি মোর মাইকে যদি মুই নাই পাইলে বিসি পালি না আজ বিষ মোরা খড়ে খাই করে মরে যাব ই কার ঘর যে তুই বুড়াবু গাঁ বালে বিচারে হাজার হাজার লাখ লাখ টঙ্কা খরচা করি পূজা করুছন প্রেম কেতেবেলে কাহা সাথে হুয়ে প্রেমিক তো নিজে জানে না যেহেতু লাগি হৃদয়କୁ କିଏ ଚୋରି କରେ ହିଁ ହୃଦୟ ବି ନିଜେ ଜାଣେ ନା ପ୍ରେମରେ ପଡ଼ିଲେ ଓଠ ତଳିରେ କଥା କହି ସିନା ଆଖି ପତା আচ্ছা আচ্ছা ଆଖିରେ ଆଖିରେ ଭାଙ୍ଗି ଦିଏ ଜଣେ ନୀରବତା ନୀରବର ସ୍ୱପ୍ନ ଏତେ ସ୍ୱପ୍ନ ଦିଏ ସପନ ତ ନିଜେ ଜାଣେ ନା ପ୍ରେମ କେତେବେଳେ କାହା ସାଥେ ହୁଏ ପ୍ରେମିକ ତ ନିଜେ ଜାଣେ না ନା না সখী ଏମିତି କି କେହି ମଣିଷଟି ନାହିଁ ଥରେ କରି ନାହିଁ ପ୍ରେମ ଯିଏ
थरे ना थरे प्रेम ऋतु आसी जीवन रे रंग भरी जीवन रे रंग केते रंग भरे दुती ए जीवन तो निजे जाने ना प्रेम केते बोले कहा साथ होए प्रेमी को तो निजे जाने ना हमें माँ के प्रेम करूछु बापा के प्रेम करूछु भाई के प्रेम करूछु भाई भाउजो को प्रेम करूछु हेले मुई जिन प्रेमटा करसी राधा के सेटा हला जीव परमर लीला अच्छा जो दुती जो सुना जो मोर गेलही मोर बाछी जो मोर माई कान दब जो आगो इज्जत बुझल भी नहीं बुझ धन ऐठो आगो इज्जत बुझल भी नहीं बुझ धन अरे के बने व्यवहार ये बाबू नहीं जाए मुई राधारपुर রাধার ঘর গন্ধুছে কি গো গন্ধর কথা নেই শ্রী বুয়া নেই বলছো যে কেন হিপাসে সাঙ্গ মগর কই কথা কহে বুঝি চালো গো মই পিলাউরে ঠিক করিছে যে চালো বলতে কথা উঠি কথা কও লাগে পিট গো যেতে বুঝাল বি নেই বুঝ ধন আরে কাকে বনে ব্যবহার ये बाबू नहीं जाए मुई राधारपुर जत बुझल भी नहीं बुझ धन जत बुझल भी नहीं बुझ धन अरे टका बने व्यवहार ये बाबू नहीं जाए मुई राधारपुर ये पीला नहीं जाए मुई राधारपुर कोई को सुना नहीं जाए मुई राधारपुर आगो ये सुन मोर को हेबार कथा श्रीराम करुणी सीता हरि ने लंकेश्वर आकिता लोभे रावण नाश गला तार प्राण नाश गला हो हे सीता के चोरे नेला जे रावण भलगति हेला हे सुनार लंका तार के जले गेले 18 गंडा कुमार 1300 नाती को राम भगवान मारले लंका के आगी दले मोहि रावण के राक्षस सीता के उद्धार करले। पर दिन गह को पुता আর শুন মোর কহেবার কথা শ্রীরাম ঘরুণী সীতা হরি নেলে লঙ্কেশ্বর আর সীতা লোভে রাবণ নাশ গলা তার প্রাণ নাশ গলা আর কীর্তন নাশ গলা সরেন্দ্রী লাগিও कि जगना सगला सरंदिरी लगी हो ভাবি কহে কি দেখি ये पिला नहीं जाए मुइरा जत बुझल भी नहीं बुझ धन जत बुझल भी नहीं बुझ धन अरे टका बने व्यवहार ये पिला नहीं जाए मुइरा को पिला नहीं जाए मुइरा धरपुर जो सजन बाबू तुमको नमस्कार करते हैं कथाबार्ता नहीं कहो मामू को बाबू सखा एते गुलगुला ही देखनी कांदी भी देखनी मोर दुती ने कथा मानले बोला এটা আমার দুতে নহে সে সখা কথা দে পত্রামি আগো শ্রী কৃষ্ণ বলন্তি শুনরা সহি গপ্প পুরা অষ্টদূতি অছন্দি রহি তোর অষ্টদূতি নাম বুঝাইলে ধন তেবে হব প্রতি যুক্তি অষ্টদূতি আসিଅছ কেউ দুতি
बाबू 8 जन दूती अछन आठटा धोती से 8टा दूती मानकर ना कहबे भेल अलगा दूती बोल भागी छन जे नहीं बोलु संगे बोलु 8टा दूती मानकर ना के कहो से माने काना सेवा करसन तांकर मध्यरु केन दूती कृष्णंकर पाक के आसी से ई कथा टिके कहो क्या हो देखलु क्या देख एंता करी खिकरी हसन लोग मते डाकला जे भल मन कथा पदे कहबा बनी जे के लोन फोन आने तने धरो छे गोपा पूरे पूरे 8टा दूती अछन जे 8टा दूती काका सेवा करसन जे कहि देबै छे ओए जे केन दुती के बेले केने एसआईजी ने আছে केने मिशन शक्ति ने আছে केने चाकरी करू छे केने मास्टर আছে केने लेटरिंग साफ तोर मुड़ी करबा लैटिंग साफ करबा से चाकरी नहीं मिलू छे एंता लोग के का बोलसन जानलु आगो ई मूर्खर आगरे सभा पाए की गो ताकू देले गुआ पानो अति मूर्ख आगे पढ़िले की हेबो 7 खंड रामायण आगो ज्ञानी सिना जाने ज्ञान मार्ग कथा मूर्ख के परिबो कही पान बापुड़ा को घुसुरी चबाए कुकुर खाए के दही आगो ई उलुका पेतार गत मध्ये लागो रे आगो ई उलुका पेतार गत मध्ये घर से काहू जानिबो गुण रात्र थाए का स्नान करई बीता भोजन बांधु चेरे देखी छे बांधु चेरे गुदुगुदु कुक करसी हे चेरे ए दिन बेलिया नहीं बाहर लाख टंका देले भी ठीक है राती चुपचाप बाहर बा हां और मोना 3-4 बजला बोले आमदाही दी बार केंता करबा हवा गुदुगुदु कुक हवा गुदुगुदु कुक उलु का पेचारो गतम दे घर से काहू जानिबो गुण रात्र थाए का स्नान करई बीता भोजन हे राती 3 बजे जदी कोआ पेन गाधा बोले हे कोइली हवा करे बुआ हे रोड तरार गु खाबा मुईटा से गु खाई कोआ बोलो ओए तो के तुम के गु खाई कोआ बोलु छ सखा कहमी के बोलसे नहीं को जेते बेले छोट छोट छुआ माने स्कूल के पाठ पढ़ियो हां ई बाबू एडे लोग माने जेते बेले स्कूल के पाठ पढ़ियो सखा मास्टर आज्ञा माने गोटे कहानी कहउथिले ए कहानी के न जानबा जत किलो कर भीतर कोए ए देखो तो गोटे सरे तिले जे बुढ़ा बुढ़ी दुईटा ई कहानी नहीं से इटा हैला इंग्रजी कहानी इंग्लिश कहानी हैं दी लायन वर्सेस रैबिट स्टोरी होए गो कृष्ण भगवान तुमको मोर नमस्कार 10 बिनती एते लोग उड़िया बुझबार लागि केते मुश्किल पड़ु छी और इंग्लिश के कहानी कहू छ बोले तो इटा हुकार मोराटा तो नहीं से दी लायन वर्सेस रैबिट स्टोरी माने गोटे ठेकुआर गोटे सिंहर कहानी दी लाइन बेस्ट ठेकुआर सिंहर कहानी सुनेगा आहा त्रो ससुर सोसादीने हिद्रो ससुर सोसादीने ही गोला पानी खाई गोला पानी खाई की हो गोला पानी खाई देखो देखो बनो राजा सेठारे ओछोई सेठारे ओछोई की हो सेठारे ओछोई श्री राम जय राम संकट मोचन वीर हनुमान त्रोसा माने शशा माने गोटे ठेकुआ अरण्य माने कहा जासी जंगल एवं पोखरी माने हला गोटे बन माने गोटे जंगल भितरे गोटे ठेकुआ के शोष लगला जे से पानी पीबा लगी बनते देखा पाला जो छे से पानी पीबा लागला तो जीवानो आरो तो ठेकुआ नहीं जानबा सने बन राजा सिंह अच्छा सिंह जेतेले दूरनु ठेकुआ के देखि देली आहा छोट ठेकुआ गोटे पानी पीबा लगी होछि ई जदी मते देखि देले पानी काना पीबा हेंता हार्ट चौकी करे मरी जीवा बोले बड़ लोकर बड़ विचार किने गो सिंह राजा काना कले मुई जासी बुड्डी गज बरगस तले टिके लुकी देमी बोले अच्छा अच्छा आउ सिंह राजा काना कले काना कोले आहा देखो देखो बन राजा केड़े बुद्धिवंत वृक्षर उहाड़े जाई लुचिला तुरित लुचिला तुरित की हो लुचिला तुरित वृक्षर उहाड़ जाई लुचिला तुरित सुख
পোখা পতর মনে জঙ্গল মান্তি থিসি দেখবো হয় হয় পাদ পড়ি গেলে করলো কারলো করছি গর্জন দেশে হেল মোর পাদর শব্দকে শুনবার ঠেকুয়া ভাগি ଯିବା বলে আর সিংহ কেন্তা বতরে তাঙ্কর পাদকে পকে পকে গলি জানিছ আহা দেখো দেখো মন রাজা কেড়ে বুদ্ধিবন্ত কেড়ে বুদ্ধিমন্ত কি হো কেড়ে বুদ্ধিমন্ত আহা ধীরে ধীরে যাই তলে হো বসিলা তুরি তো চর উহাড়ে যাই লুকিলা তুরি তো যেতেবেলে বনর রাজা সিংহ যাই করি বুড্ডি গস্তলে কলে কলে লুকি যাইছি আচ্ছা আচ্ছা এন্তা ঠেকুয়া সখা ফুদুং ফুদুং ডেকি করি বন্ধ পাককে পলে আলা আসনি ঠেকুয়া আর পেটে পান পিলা কি কথা কইলে মোর রিস কান জলি পুড়ি যাসি ই পেট ভিতরে ଗୋଟେ কণা আছে বল পেট ভিতরে কোনা নেই না গো ধন থু তুমাতি আম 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 করি পিলা আচ্ছা আচ্ছা পেট পুরতুন পিলা ঝারি ঝুরা টিকে হেলা হ্যাঁ আর এন্তা করি বুড্ডি গজ বরগস্তলকে দেখি কা বলুছি কা বলছে নিরে সিংহ হ্যাঁ মতে দেখি করে লুকু ঝুকে বলুছি দেখ কি পানি খাই শশা দেখো সিংহকু ঝুঁকিলা আহা সিংহকু ঝুঁকিলা কি মতে দেখি বন রাজা লুকি পলাইলা ডরি পলাইলা কি হ ডরি পলাইল গলা রাত্রিরে দেখিছে মুই কেতে স্বপ্ন ই কেতে স্বপ্ন গো রাধা মাই মোর জীবন জীবন গো রাধা মাই মোর গলা রতন গলা রাতিরে দেখিছে মুই কেতে স্বপ্ন গো রাধা মাই মোর জীবন জীবন গো রাধা মাই মোর গলা রতন পলঙ্কে বসি গো অঙ্গকু মোর দেলা আউসি রে অঙ্গকু মোর দেলা আউসি বসি করি হেন তাহলে সুরসুর ଥିଲା বার কালি গলা রাতি স্বপ্নটা দেখলি ধন আচ্ছা এটা আখি লাগি লাগু যেতেবেলে মতে স্বপ্নটি আসিগলা দেখলি যে মোর রাধামাই মোর পলঙ্গরে আসিকরি বসিছন আর মতে কেনতা করিছন জানিছ গো সুদুতি সুয়ালি দেখুছন গো আর মতে কুতু কুতু করে দেলি তোতে সুরসুর দিলে নেই স্বপ্ন গোটা সত হেবা এ কাটা হেসি গো পর দিনে মুই স্বপ্ন নি তোকে দিনে দিনে রিয়েলি লাগছি পর দিনে মুই স্বপ্ন নি 8:30 বজে যে মুই কেহনু সাটা পেনি কেহনু 3 লাখ টাকা ভাবি গলু রে বুয়া স্বপ্নাতি রে বেডি মুনা মন্ত্রী কেহনু গডি গডি পয়সা রখিছে তোকে भी 20,000 দেনি কেহনু স্বপ্নাতি গো এ গুডু 20,000 নে এটা প্যান্ট শার্ট বিয়াগর আছে যে জীবু বলি করে দেশি বিচরা हो দেনি কিনি আর যেতে বেলে নিন্দ মোর ঝুমরা নে ফাঁকি গলা মুনা के দেখুছে যে আর কি পয়সা তাল সেটা বি মুন্না কে দেখুছু বল চাহা গিলাস কুরকুরি জরি কলঙ্কর তো আদরে হে স্বপ্নাত আগো কুন্দদন্তি পলঙ্কে বসি গো অঙ্গকু মোর দেলা আউসি রে অঙ্গকু মোর দেলা আউসি তা হস্ত লাগন্তে গমনিদ্রা ভাঙন্তে তা হস্ত লাগন্তে গমনিদ্রা ভাঙন্তে আগো দেখিলি পলঙ্কে মোর রাধা নাই গো রাধা মাই মোর জীব জীবন গো রাধা মাই মোর গলা রতন एक राजा को एक रानी है सपने अपने भी सच कहानी है और क्या जिंदगानी है और क्या जिंदगानी है एक राजा को एक रानी है
पास पैसा है और जवानी है और क्या जिंदगानी है, और क्या जिंदगानी आए। आगो पलंकर उठली सही गो राधा मई मोर पसर नहीं गो, राधा मई मोर पखर नहीं। आगो हेली हो तसन बुढ़ी ना मर जानो। समला बोल छुजे ने गोए लियोर मा आजा तो के पहुंचे हय पलंग करू उठिली मुई भला केंद्र दिला जे हे पिला के समला परिपुरा जीवा धरिया नु गोड़ा भाई जल तुई काटे के फापरी जान मोरमसिया जनता कथा हो जे समला समला बोल दो मुई किरा जीरा समी गला बोली मुई फपरा झंजरा आरबी गोड़े कथा भगवान मैं कहछे हां मुई चार दिन में आगे कहसी नहीं क्या को हिंदी रे पदे लिख ले। हां हां हिम्मत करो तो झिली भरो। प्यार करने वाले कभी डरता नहीं, जो डरता है वो प्यार करता नहीं। हे सपना ने देखलो और तुम्हें जल्दी एंती सीरियस ही जो अरे सामने आमने तो ती जदी एंता ठोकई दबो बोले तो हे और बिगोस আর মোর মাই কানা করথলি জানিছো আর মোর মাই হসে হসে মত দেলে চুম্বন গো রাধা মাই মোর জীবন গো রাধা মাই মোর গলা রতন। सासों की जरूरत है जैसे जैसे सासों की जरूरत है जैसे जिंदगी के लिए बसेगी सनम सांसों की जरूरत है जैसे, सांसों की जरूरत है जैसे जिंदगी के लिए बस एक सनम चाहिए, आशिकी के लिए बस एक सनम चाहिए, आशिकी के लिए। सखा इने काम दे टिके मजा लागबा ई हाथे जगदूतिया जरजनी आनी भेटा चंद्रबदनी जगदूतिया जरजनी आनी भेटा चंद्रबदनी जगदूतिया जरजनी आनी भेटा चंद्रबदनी आग गीता गदा धर कले रचन कले रचन कले रचन आग दूती कहूछे सुन गला राती मते हेला
সপন হেলা সপন হেলা সপন